골반이 있어요. 감사합니다.
떠나가실 줄은 거기까지 생각을 하지 못했는데 마침 어제부터 기온이 뚝 떨어져서 물론 오늘 낮에는 조금 더웠죠. 그래서 대기하시는 게 조금 힘드셨죠. 갑자기 막 해가 뜨면서 그래도 맑은 그 저녁 하늘을도 아까 보실 수 있었으니까 진짜요? 아무튼 이제 가을이 시작되는 것 같은데 그래서 저의 인생에서 길었던 여름을 보내며 바이 썸머 사랑한다 보내는 그런 내용으로 곡은 러브 인 소울의 작곡가 서동환 씨가 주로 이제 맡아서 써주신 거 지금 제가 이제 거기 열심히 가사만을 적었습니다. 근데 Thank you.
오늘 공연을 본 그런 기분 좋은 마음으로 한주 뭐 길게는 한달 제가 바라는 거는 1년 정도 다시 다음 아이유 콘서트를 보러 가야지 하는 마음으로 힘든 날도 네, 조금 힘내보시고 아까 여러분의 응원봉을 흔들고 있던 저를 한순간 기억해 주시면 네, 좋겠습니다. 저도 여러분의 아주 오래된 팬이니까요. 힘내주시고 마지막 곡 들려드리고 인사드리도록 하겠습니다. 이따가 뵐 수 있는 분들은 또 뵙고 인사드릴 분들은 지금 인사드릴게요. 감사합니다. 항상 기운이 쏙 붙여오는 순간에도 여러분 끝에는 사랑이길 바라며 여러분 하루하루 꾸준히 승리를 하시면서 다음 만날 때까지 행복하셨으면 좋겠습니다. 아이유였습니다. 감사합니다.
마지막 곡 들려드리고 인사드릴게요. 인사 아이유였습니다.
Para
갑자기 와요. 힘은 없어도 우리는 잘 살 수 있어요. 그렇지만 그렇게 조금 더 행운이 가길 난 언제나 바랄게요. 행복하고 행운 가득하게 사시기를. 여름밤의 꿈이라는